কেনেকুৱা লাগিছে মোক বাহ এক নম্বৰ বান্দৰী লাগি গৈছে ক'ৰ পাৰে আহে গিলা তোৰ লগত কোনে কথা কয় তোৰ কাজি মই মা আমার সোনিখন কর নিজে বিচাৰি ল ও দাদা মোৰ সোনিখন দেখিছা নে মই পিন্ধো নে বেটা বেটা মোৰ সোনিখনত বহি মোকে লাবে মাইনা এফালে আহাচোন নাখাবি কিন্তু দেই কাজি মো नीले अंबर वाले तेरे भी खेल निराले नीले पीले धागे की लगे तो जा जिनकी होती है पहना वो भाई किस्मत वाले जिनकी होती है फूलों का तारों का सबका कहना है एक हजारों में मेरी बहना है सारी उम्र हमें संग एक्शन তোর লোক কোনে কথা কয় तेरी तू काजी मो बोगी बोगी सुआलीर पागलई মহিমা যাবলৈ